नमस्कार मैं विकास बेदी और आपनलोक सकुके स्वागतम जानसो आसाम अल मिक्सर यूट्यूब चेनेल आज 75 संख्यक स्वाधीनता दिवस स्वाधीनता दिवस एक शुभ क्षण आसाम अल मिक्सर यूट्यूब चेनेल तरफों समग्र देशवास स्वाधीनता दिवस शुभेच्छा ज्ञापन करलो 75 संख्यक स्वाधीनता दिवस संगति राखी देशों विभिन्न प्रांत व्यापक आयोजन परिलक्षित हुई है। तार मजते शोणितपुर जिलार ढेकियाजुलि अंचल अंतर्गत जयपुर प्राथमिक विद्यालय राकसमारी नवप्रजन्म चित्रशिल्पी दिगंत कुमार नाथ दिगंत कुमार नाथे जयपुर प्राथमिक विद्यालय वालत प्रतिछवि अंकन करिसे। तो कि प्रतिछवि अंकन करिसे आपनलोके जानिबोले भिडियोटो सम्पूर्ण साक तेतिया हे आपनलोके गम पाव दिगंत कुमार नाथ स्वाधीनता दिवस संगति राखि कि प्रतिछवि अंकन करिसे आरु देशभक्तिर परिचय दिसे तेतिया हे बोलक आमि दिगंत कुमार नाथर जी अगाध प्रतिभा सेइ अगाध प्रतिभा साउ आरु कि स्वाधीनता दिवस कार प्रतिछवि अंकन करिसे तेतिया हे बोलक आमि भिडियो आरम्भ करू बोलो भिडियो आरम्भ कर आगते अपना मैं सौ अनुरोध जाना विचार जदे आपनलोके आसाम अल मिक्सर यूट्यूब चेनेल प्रथम आई से चेनेल तो सबसक्राइब करते का बेल आइकन तो प्रेस कर दुनिया आपनलोके नतुन नतुन नोटिफिकेशन पाई थको और आपनलोर जी प्रिय बंधु बान्धवी आए सही प्रिय बंधु बान्धवी भिडिओ शेयर कर सहयोग सहयोगित दिशा अरहना जुगव बोली आशा राखिल बोलक आम भिडिओ आरम्भ करूँ लक्ष्य आसे लक्ष्य उपनीत हमें और बेसि दूर ना तैयार बोलक आम आम जी लक्ष्य आल लक्ष्य आम उपनीत हूँ तैयार बोलक प्रतिश्रुति दिया मर्मे मैं फाइनली उपस्थित जयपुर प्राथमिक विद्यालय और आपनलोक देखा जत्न करम राकसमारी नवप्रजन्म चित्रशिल्पी दिगंत नाथे निज हाते अंकन कर महात्मा गांधी प्रतिछवि तो आपनलोके सबले भिडिओ सम्पूर्ण चाक बोलक आम दिगंत नाथे निज हाते अंकन कर महात्मा गांधी प्रतिछवि आम उपभोग करूँ तैयार बोलक बोलक दिगंत दादा छवि अंकन करबार चाह लो तार पास दिगंत दादार किस कथा जानीम तो बोलक आम पुलप्रथमे दिगंत दादा निज हाते अंकित कर महात्मा गांधी प्रतिछवि एबार चाह लो तार पास दिगंत दादार सहित आम किस कथा जानीम तो बोलक আপোনালোকে নিশ্চয়কৈ নিজৰ মোবাইল স্ক্ৰীণৰ প্ৰত্যক্ষ কৰিলে দিগন্ত দাদাই নিজ হাতেৰে অংকন কৰা জাতিৰ পিতা মহাত্মা গান্ধীৰ প্ৰতিছবি আৰু দিগন্ত দাদাৰ সৈতে মই কিছু কথা জানিবলৈ চেষ্টা কৰিম কি কব বিচাৰিব আজি যেতিয়া 75 সংখ্যক স্বাধীনতা দিৱসৰ লগত সংগতি ৰাখি স্বাধীনতা দিৱসত মই সমগ্র দেশবাসীক আজি শুভেচ্ছা জ্ঞাপন কৰিব বিচাৰিছো কাৰণ আজি 75তম স্বাধীনতা দিৱস তো সকলোকে মোৰ ফালৰ পৰা স্বাধীনতা দিৱসৰ বহুত বহুত শুভেচ্ছা থাকিল। তো যেহেতু আপোনাৰ অগাধ প্ৰতিভাৰ বিষয়ে আমি জ্ঞাত হৈছোঁ তো আপোনাৰ এই অগাধ প্ৰতিভা কিমান দিন লাগিছিল এই ছবিটো অংকন কৰিবলৈ ছবিটো আগতে প্ৰায় মোক 2 দিন সময় লাগিলে এদিন গোটেই দিন লাগিল আৰু এদিন প্ৰায় 5 ঘণ্টামান সময় লাগিল আৰু এই ছবি অংকন কৰিবলৈ আপোনাক কোনোবা ব্যক্তিয়ে সহায় কৰিছিল নে নাই ছবি অকাত মোক সহায় কৰা কোনো নাই মই নিজে কৰিছোঁ গোটেইখিনি छवि तो आका बेकग्राउंड ह्वाइट कलर करार छवि तो ब्लैक कलर दी करालेके गुटेखिनि मोर निजर कष्ट आरो तो जेहेतु सुंदर होइसे ए छविखन तो आपुनाक बहुत बहुत अभिनंदन ज्ञापन करिछु धन्यवाद हय आरो ए छवि अंकन करिबोले आपुनार किमान टकार व्यय होइसिल माने खरच होइसिल प्राय मोर यात 1000 टकार पर 1200 टका मान गयसे आरो ए हिसाब करा हुआ नाय 1000 टकार पर 1200 टका मोर गयसे হয় নিশ্চয়কৈ আপোনালোকে নিশ্চয়কৈ শুনিবলৈ পাৰিলে দিগন্ত দাদাৰ নিজ মুখেৰে 1000 ব্যয় সাপেক্ষে জাতিৰ পিতা মহাত্মা গান্ধীৰ যি 75 সংখ্যক স্বাধীনতা দিৱসৰ লগত সংগতি ৰাখি তেওঁ জাতিৰ পিতা মহাত্মা গান্ধীৰ প্ৰতিছবি অংকন কৰিছে সঁচাকৈ প্ৰশংসাৰ যোগ্য আৰু সদকেকত আপুনি কি ক'ব বিচাৰিব আৰু এই ৱাল পেইণ্টখন মই 10 ফুট বাই 12 ফুট কৰিছোঁ হয় তাৰপিছত ৱাল পেইণ্ট মই অলৰেডি আগত কৰিছোঁ
মই ৰাখুকুমাৰী মধ্য ইংৰাজী বিদ্যালয় অলৰেডি মই বিষ্ণুপ্ৰসাদ ৰাভাৰ এখন ৱাল পেইণ্ট কৰিছোঁ ডাঙৰ, তাৰপাছত এইটো ছেকেণ্ড হয়। মই ভাবিছোঁ স্বাধীনতা দিৱস উপলক্ষে মই মহাত্মা গান্ধীৰ ছবি এখন আঁকো, কাৰণ তেওঁৰ যোনটো অৱদান আছিলে ভাৰতৰ কাৰণে বহুত ডাঙৰ অৱদান আছিলে, তাৰ কাৰণে মই আঁকিছোঁ আৰু এনেকুৱা প্ৰজেক্টত মই ফিউচাৰলৈ কাম কৰি থাকিম। আৰু আপোনালোকক এইখিনিতে জনাই থ'ব বিচাৰিছোঁ, যিহেতু দিগন্ত দাদাৰ এটা নিজাববীয়া ইউটিউব চেনেল আছে, ইউটিউব চেনেলৰ নাম কি আছিল দাদা? মোৰ ইউটিউব চেনেলটোৰ নাম হ'ল আৰ্জে দিগন্ত। মই মোৰ ইউটিউব চেনেলত মই স্কেচ পেঞ্চিল স্কেচ আপলোড কৰোঁ, তাৰপাছত মই ৱাল পেইণ্ট যোনটো আঁকোঁ, ৱাল পেইণ্ট অঁকাৰ টাইমলেছ ভিডিঅ'বোৰ আপলোড কৰোঁ। ছবি ৰিলেটেড মানে ভিডিঅ'বোৰ পাব আৰু কি কৰোঁ নকৰোঁ কেনেকুৱা ছবি আঁকো। হয়, আপোনালোকে দিগন্ত দাদাৰ নিজ মুখেৰে শুনিলে, তেওঁৰ এটা নিজাববীয়াকৈ ইউটিউব চেনেল আছে, সেই ইউটিউব চেনেলত তেওঁ স্কেচ ভিডিঅ' বা অন্যান্য ছবি অংকনৰ লগত জড়িত বিভিন্ন ধরনের ভিডিও প্রস্তুত করে। তো আপনাদেরকে সেই ভিডিও সমূহ চাব আর তেখেতর অগাধ প্রতিভার বিষয়ে গঠনমূলক কমেন্ট করব। তো যেহেতু আপনাদেরকে 20 জুন তারিখে বিষ্ণুপ্রসাদ রাভার প্রতিছবি দিগন্ত দাদা 8 ফুট ন 6 ফুট হয় 8 ফুটর প্রতিছবি অঙ্কন করেছিল। আপনাদের নিশ্চয়কৈ জ্ঞাত অসমৰ জনপ্ৰিয় সংবাদ মাধ্যমসমূহত বাতৰি সম্প্ৰচাৰিত হৈছিল। তো দিগন্ত দাদাৰ অগাধ প্ৰতিভা সঁচাকৈয়ে প্ৰশংসাৰ যোগ্য। তো দিগন্ত দাদা, আপুনি যিহেতু কঠোৰ পৰিশ্ৰমৰ অন্তত আপুনি এই জাতিৰ পিতা মহাত্মা গান্ধীৰ যি প্ৰতিছবি অংকন কৰিলে সঁচাকৈয়ে প্ৰশংসাৰ যোগ্য। তো পুনৰবাৰ দিগন্ত দাদা আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ। বহুত বহুত ধন্যবাদ বিকাশ, তুমি মোক তোমাৰ ব্লগত এড করার কারণে মোক ইমানখিনি কবর কারণে সুবিধা দিয়ার কারণে তোমাকে বহুত বহুত ধন্যবাদ। হয় আপনাদের নিশ্চয়কৈ উপভোগ করলে রাকসমারীর নবপ্রজন্মর চিত্রশিল্পী দিগন্ত কুমার নাথ, তো তেখেতর অগাধ প্রতিভার ছবি অঙ্কন করেছে। তো আপনাদেরকে এই অগাধ প্রতিভার বিষয়ে আপনাদেরকে কি কব বিচার কি কব বিচার আপনার আপনাদের কমেন্ট সেকশন অন করা হয়েছে, সেই আপনাদের কমেন্ট সেকশনত গিয়ে আপনার আপনাদের বহুমূলীয় প্রতিক্রিয়া ব্যক্ত করব বলে আমি আশা রাখিল। তেতিয়াহলে আমি ঘরলে আগবাড়ো গলো। আজির মোর যাত্রার যেটু লক্ষ্য আছিল সেই লক্ষ্যত মই উপনীত হলো আর এতিয়া মই ঘরলে যাও, যেহেতু মই ভাত খাই অহা নাই, তো অল্প ভোক লাগিছে, এটা পলম নকৰি বলক আমি ঘরলে আগবাড়ো বলক। ফাইনালি মই ঘরত আহি পালো আর আজির এই শুভ দিনটির জড়িয়ে আপনাদের মই দেখাবলে যত্ন করল রাকসমারীর নবপ্রজন্মর চিত্রশিল্পী দিগন্ত কুমার নাথে 75 সংখ্যক স্বাধীনতা দিবসের লগত সঙ্গতি রাখি জাতির পিতা মহাত্মা গান্ধীর যে বিদ্যালয়ের ওয়ালত অঙ্কন করেছে সেই ছবি আপনাদের মই স্পষ্টকৈ দেখাবলে যত্ন করল। তো দিগন্ত কুমার নাথের যে অগাধ প্রতিভা, সেই অগাধ প্রতিভা আপনাদের কেনে পালে, তো আপনাদের কমেন্ট সেকশন অন করা হয়েছে। তো আপনাদের কমেন্ট সেকশনত গিয়ে কমেন্ট করে জানাব পারিব তেওঁৰ অগাধ প্রতিভার বিষয়ে। তো সদশেষত আপনাদের আজির এই ভিডিওটি উপভোগ করে কেনে পালে আপনাদের কমেন্ট সেকশনত গিয়ে কমেন্ট করে জানাব পারিব। আর আপনাদের সরু অনুরোধ জানাব বিচার যদিহে আপনাদের আসাম অল মিডিয়ার ইউটিউব চ্যানেলত প্রথম আছে তেতিয়াহলে চ্যানেলটি সাবস্ক্রাইব করব, লগতে কাষত থাকা বেল আইকনটি প্রেস করে দিব। আর আপনাদের যে প্রিয় বন্ধু বান্ধবী আছে সেই প্রিয় বন্ধু বান্ধবী ভিডিওসমূহ শেয়ার করে সহায় সহযোগিতার দিকত অরিহণা যোগাব বলে আশা রাখিল। তো আজিলৈ এই ভিডিওটি ইমানেই, ধন্যবাদ, জয় হিন্দ।